다음으로 떠나볼 곳은 바닷냄새가 물씬 풍기는 숲속입니다. 바닷바람을 맞으며 자란 꽃과 나무들이 우리를 반기고 있네요. 하늘을 가득 채운 꽃송이가 달콤한 향기로 코끝을 자극합니다. 꽃송이 사이사이로 퍼지는 햇살이 눈을 간지럽히네요. 바다로 둘러싸인 이곳에 이런 작은 정원이 있을 줄 알았을까요? 이 자리를 말없이 지키고 있는 허수아비. 바닷바람이 매서운지 특별히 바람막이를 입었네요. 발 아래로 시선을 낮추면 알록달록 아름다운 꽃들이 눈길을 사로잡습니다. 푸른 빛깔의 자연 속에서 자신의 존재감을 드러내는 꽃들. 꽃 구경은 여기서 마치고 다시 바다로 떠나볼까요? 사람들의 꿈이 펼쳐지는 탄도항입니다. 빼곡하게 정렬되어 있는 요트들. 바다로 향할 때마다 사람들의 근심과 걱정을 덜어주는 배들. 사람들의 꿈과 희망을 싣고 오는 배들. 다양한 종류의 배들이 쉬었다 가는 이곳, 탄도항입니다. 서해의 바닷바람이 그대로 느껴지는 이곳, 탄도 바닷길입니다. 바람을 맞으며 일하는 풍력발전기. 바람이 거센 만큼 더 열심히 일하고 있습니다. 해가 지는 시간에 서해는 그 어느 곳보다 아름답습니다. 붉은 태양이 바다로 가라앉으며 온 바다를 붉은색으로 물들이고 있는데요. 넓은 바다의 그 푸르름은 어디 가고 따뜻한 붉은 빛이 바다를 감싸 안습니다.